এক জুম্মাবারে ইছা গম খেতর আইলেদি আটিয়া যাইরা, অউ সময় তান সাকরিদ অকলে গমর ছড়া ছিড়িয়া আতো ঘষি ঘষি খাইরা। ইতা দেখিয়া ফরিশি মজবর কয়জনে কইলা, "মুছা নবীর শরিয়ত মাফিক তো জুম্মাবারে যেকুনু কাম করা হারাম, তে তুমরা ই ছড়া ছিড়িরায় কেনে?" ইছায় জুয়াফ দিলা, "তে দাউদ নবী আর তান লগর অকলর যেবলা পেটো ভুক লাগছিল, হি সময় তারা কিতা করছলা, ইতা আপনারা পড়ছইন না নি? তাইন নিজে আল্লার ঘরো হামাইয়া পবিত্র রুটি খাইছলা আর তান লগর অকলরেও খাওয়াইছলা। আসলে খালি ইমাম অকল ছাড়া আর কেউ ই রুটি খাওয়া জায়েজ আছিল না।" বাদে ইছায় তারারে কইলা, "হুনো, আমি বিনাদমউ জুম্মাবারর মালিক।" আরক জুম্মাবারে ইছা মসজিদো গিয়া ওয়াজ নসিহত করাত আছলা, হনো এক বেমারি বেটা আছিল। তার ডাইনর আত বেমারে হুকাই গেছে। মৌলানা আর ফরিশি দলর মানষে ইছারে ফান্দো ফালাইতা করি বানা তুকানিত আছলা। তারা দেখতা চাইলা, জুম্মার দিন তাইন কেউররে বালা করইন নি, করলে তানরে দুষী বানাইতা পারবা। ইছায়ও তারার দিলর কুমতলব বুঝিলিলা, বুঝিয়া তাইন হুকনা আতআলা বেটারে কইলা, "ওবা, তুমি আইয়া হকলর সামনে উবাও চাই।" তেউ বেটা আইয়া উবাইলো। ইছায় তারারে জিকাইলা, "আমি আপনাইন্তরে এখান কথা জিকাইরাম, জুম্মাবারে কুন কাম করা জায়েজ, বালা কাম না বাদ কাম? জান বাচানি না জানর বিনাশ করা?" বাদে তাইন চাইরোগালার হকলবায় চাইয়া হউ বেটারে কইলা, "তুমার আতখান বাড়াও।" বেটায় তার আত বাড়াইলো আর ফুরাফুর বালা অইগেলো। ইতা দেখিয়া হউ মুল্লা অকলর খুব গুছা উঠলো। তারা ফরামিশ চালাইলা, ইছারে কেমনে থামাইল যায়। বাদে ইছা দোয়া করার লাগি এক ফাড়ো উঠিলা, আর আস্তা রাইত আল্লার গেছে দোয়া করলা। বিয়ানিবালা তান শাগরিদ অকলরে ডাকিয়া কান্দাত আনলা, এরার মাজর 12 জনরে পছন্দ করিয়া তান খাছ সাহাবি বানাইলা। অউ 12 জন অইলা সাইমন, ইছায় এন নয়া নাম দিলা ফিতর, সাইমনর ভাই আন্দ্রিয়াস, ইয়াকুব, হান্নান, ফিলিপ, বর্তলময়, মতি, তুমাস, আলফির ফুয়া ইয়াকুব, মুক্তিযোদ্ধা সাইমন, ইয়াকুবর ফুয়া এহুদা আর ইহুদা ইস্কারিয়ত। অউ ইহুদায় বাদে বেইমানি করছে।